자동차 도색 가격 얼마 정도를 생각하시나요? 보통 한 판당 30만원에서 40만원씩 하잖아요. 그런데 여기서는 15만원에서 20만원 밖에 안 해요. 그럼 품질이 안 좋을까요? 아뇨. 다른 데보다 오히려 품질은 더 잘 나오는 것 같아요. 열 처리도 잘 되어서 그런지 오래 지나도 떨어지거나 문제가 되지도 않고요. 황금 도색해야 하는데 그동안 망설였다면 여기에 한번 가보세요. 여기가 어디냐고요? 수원인데요. 스타클린테크예요. 저를 믿고 한번 맡겨보세요. 20년 경력이라서 그런지 저의 지인들도 아주 만족하더라고요. 제가 누구냐고요? 제가 스타잖아요. 지금까지 수원스타였습니다. 꾸벅.